އޯކޭ. އަންހެން ބޭފުޅާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން ގުރޫޕުން މި ސްވޮޓު ހަދާލައިފަ އޮތްގޮތް ކުޑަކޮށް އަޅު ހިއްސާކޮށްލާނަން ތިބޭފުޅުންނަށް. އެންމެ ފުރަތަމަ ސްޓްރެންތަށް ބަލާލާއިރުގަ، ސްޓްރެންތަކީ ކައުންސިލްތަކުގެ ހައްގުގަ މަސައްކަތް ކުރާ ބައެއް ގޮތުގަ އެމްއެލްސީއޭ އޮތް އޮތުން. އެގޮތުން މިސާލަކަށް ގާނޫނަށް ގެނެވޭ ބަދަލުތަކާ މިކަހަލަ ކަންކަން ހުރިހާ ކައުންސިލެއް އެކުވެގެން މިކަންކަމާ މަޝްވަރާ ކުރެވި، އެއަށް ހިޔާލު ހުށަހެޅުމުގެ ފުރުސަތު އެމްއެލްސީއޭ މެދުވެރިކޮށް އެބައޮތް. ދެން މި ޖަމިއްޔާއަކީ ޖުމްލަކޮށް މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިއްސާ އެކުލެވިގެން ވާކަހަލަ ގޮތަކަށް އުފެދިފައި ޖަމިއްޔާ. މާނަޔަކީ ހުރިހާ ކައުންސިލްތަކަށް އެބައޮތޭ މި ޖަމިއްޔާގެ މެމްބަރުންނަށް ވުމަށް. އެހެމަ ހުރިހާ ކައުންސިލްތަކަކީ ހަމަ ރައްޔިތުން. އެހެންވީމަ ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުން ހިއްސާ ހިމެނޭ ގޮތަށް އުފެދިފައި ޖަމިއްޔާއެއް ކަމަށް މި އަޅުމެން ގަބޫލު ކުރަން. އެއީ ވަރަށް ބޮޑު ސްޓްރެންތެކޭ އަޅުމެންގެ. ދެން ވީކްނެސްއަށް ބަލާލާއިރު، މައުލޫމާތު ހިއްސާކުރެވޭ މިންވަރު، ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާކުރެވޭ މިންވަރު ވަރަށް މަދުކަން އަސްލުގަ ފާހަގަވޭ. ގިނަ ރައްޔިތުންނަކަށް ނޭނގޭ އެމްއެލްސީއަކީ ކޯއްޗެއް ކަމެއް. އެހެންވީމަ، މިކަން އެބަ އެނގެން ޖެހޭ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް. އެހެން އޭރުންތާ ގިނަ ރައްޔިތުންގެ ޝާމިލްވުން ހިމެނޭނެ މީގަ ދެއްތޯ؟ މިސާލަކަށް ބަލާލާނަމަ، މިހާރު އެންމެ ބާރަށް ދެކެވޭ އެއް ވާހަކައެއް އަތޮޅު ކައުންސިލްތައް އުވާލުމުގެ ވާހަކަ. މީ ކިހާވަރެއްގެ ކަމެއްކަމެއް ނޭނގެ. މީ ކިހާ ބޮޑު ގެއްލުމެއްކަމެއް އަޅުމެންނަށް ލިބިގެންދާން ނޭނގެ. އެހެންވީމަ މިކަންކަން އެބަ އެނގެންޖެހޭ ރައްޔިތުންނަށް އަސްލުގަ. އޭރުންނޭ މީގަ އަޅުމެން ބޭނުންވާ ބަދަލުތައް އަންނާނީ. ދެން ކިހިނެއްތޯ މިކަން ކުރާނީ؟ ދެން އަޅުމެން ގުރޫޕުގަ ވާހަކަ ދެކެވުނުއިރުގަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް މިކަން ހިއްސާ ކުރުމުގަ ވަރަށް ބޮޑަށް އެބަ ބޭނުން ކުރަންޖެހޭ. މިސާލަކަށް ޓިކްޓޮކް، ފޭސްބުކް، އިންސްޓަގްރާމް ކަހަލަ އެއްޗިހި މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ އެބަ ޖެހޭ ބޭނުން ކުރަން. ދެން އޮޕޮޗުނިޓީސް ދެން އަޅު ޖެހިލާނަން. ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ ކޮންމެސް ގޮތްތަކެއް އެކަށައަޅަން. އެހެންވީމަ އެމްއެލްސީއޭ މެދުވެރިކޮށް އަޅުމެންނަށް އެކަންކަން ކުރެވޭނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. ދެން ބޭރުގެ ޖަމިއްޔާތަކަށް އެމްއެލްސީއޭއާ ގުޅޭ ވާހަކަތައް އެބަ ޖެހޭ ހިއްސާ ކުރެވެން. ބޭރުގެ ޖަމާއަތްތަކުގެ އެހީތެރިކަން ހޯދުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އެހެން އެ ފުރުސަތު އަޅުމެންނަކަށް ނެތް ހަނިވެފައެއް. އެހެންވީމަ އެ ފުރުސަތު ހޯދުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ ޖަމިއްޔާ މެދުވެރިކޮށް މަސައްކަތް ކުރަން. ދެން އަނެއްކަމަކީ މެމްބަޝިޕް އިތުރު ކުރުމަށްޓަކާ ޖަމިއްޔާއިން އެބަ ޖެހޭ ކެމްޕޭންތަކެއް ހިންގަން. މިހާރަށް މިއޮތީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން މިއޮތީ 39 މެމްބަ ކައުންސިލް މިއޮތީ. އެހެން އެއީ އަދި ވަރަށް މަދު. އެހެންވީމަ މިހާރަށްވުރެ ބޮޑަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭ އަޅުމެންގެ ގިނަ ރައްޔިތުންގެ ބައިވެރިވުން ހޯދާކަމުގަ ވާނަމަ، ގިނަ މެމްބަރުން އެބަ ޖެހޭ އަޅުމެން ޖަމިއްޔާއިން ހޯދަން މަސައްކަތް ކުރަން. އެހެންވީމަ އެކަމުގެ ރަނގަޅު ކެމްޕޭނެއް އެބަ ޖެހޭ އަޅުމެން ހިންގަން. އޯކޭ. ދެން ތްރެޓްސްއަށް ޖެހިލާނަން އަޅުމެން. ތްރެޓްސްއަށް ޖެހިލާ އިރުގަ ސަރުކާރުން ގާނޫނަށް ގެންނަ ނޭދެވޭ ބަދަލުތައް މީ އަޅުމެންނަށް ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ހަމަ އެއާއެކު ގާނޫނަށް ގެންނަންޖެހޭ މުހިއްމު ބަދަލުތައް ލަސްވަމުންދާ ދިޔުން ވެސް އެއީ ހަމަ އަޅުމެން އެމްއެލްސީއަށް ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން އަނެއްކަމަކީ ސަރުކާރަށް މިއަދުވެސް ހަމަ އަޅުމެންނަށް ފާހަގަވެއްޖެ ސަރުކާރަށް މުއާމަލާތް ކުރުމުގަ ހުރި ދަތިކަން. އެހެންވީމަ އެއީވެސް އަޅުމެންނަށް ހުރި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން އަދި ވަރަށް ހާއްސަ އެއްކަމެއް ފާހަގަކޮށްލާނަން. މިހާރު އަސްލުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ ނޫނީ ފީލް ވޭ އެބަ ޑިވެލޮޕްމަންޓް ސެންޓްރަލައިޒް ވާ މަންޒަރު އެބަ އަޅުމެންނަށް އިހުސާސް ވޭ ކޮންމެސް ވަރަކަށް. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އެމްއެލްސީއޭ ވެގެން ދާނީ ހަމައެކަނި ގްރޭޓާ މާލޭ އޭރިއާގެ އެއްޗެއް ގޮތަށް އެމްއެލްސީއޭ ވެދާނެ މިހެން ވާކަމުގަ ވާނަމަ. އެ ޕޮއިންޓް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާފަ ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި އެއްވެސް ކޮމެންޓެއް ނެތިއްޔާ ގުރޫޕް ދޭކަށް ކޮމެންޓް އެބައޮތްތޯ؟ އިކްރާމް ދެއްކި ވާހަކަޔަށް. އަސްލު، އޯކޭ، ދެވަނަ ގުރޫޕް، އިސްމާލް ގުރޫޕް. ފާހަގަކުރެއްވި ކަންކަމުގެ އިތުރު ކަންކަން ބޮޑަށް ފާހަގަކޮށްދިނިއްޔާ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން މި ގުރޫޕުގަ މަޝްވަރާ ކުރެވުނު ކަންތައްތަކަށް ބަލާއިރުގަ، ފުރަތަމަ ހަމަ ސްޓްރެންތް އަޅުމެން ފާހަގަކޮށްލާނަން. މި މާލީ ބާރުވެރިކަން ނުވަތަ މި ޗެރިޓީ ޖެނެރޭޝަން މި މެމްބަރު ކައުންސިލްތަކުން ދިނުން އެ އަޅުމެން ހަމަ ޓީމުގަ ވަރަށް ބޮޑަށް ސްޓްރެންތެއް ގޮތަށް ފާހަގަކުރެވުނު ކަމެއް. އޭގެ އިތުރުން މެމްބަރު ކައުންސިލްތަކުގެ އެހީތެރިކަން ހަމަ ފުރިހަމަޔަށް ލިބޭކަން. ހަމައެއާއެކުގަ އެމްއެލްސީ އޮޕަރޭޓް ކުރުމަށް މެމްބަރުން ދޭ އެފަޓާއި އެ ކޮމިޓްމަންޓް އެއީ ވަރަށް ބޮޑު ސްޓްރެންތެއް ގޮތުގަ އަޅުމެން ޓީމުން ގަބޫލުކުރަނީ. ދެން ވީކްނެސް އަޅުމެން ފާހަގަކޮށްލާއިރުގަ މި ފިޒިކަލީ އެޓެންޑް ވެގެން މި އެމްއެލްސީއޭގެ މީޓިންތައް ނުބޭއްވުން އެއީ ވަރަށް ބޮޑު ވީކްނެސްއެއް ގޮތުގަ ފާހަގަކޮށްފަ ވަނީ. އޭގެ އިތުރުން ދިރިއުޅުމުގެ ކަންކަން ހުންނަ ގޮތުން މި އެކަށީގެންވާ ވަރަށް ވަގުތު ނުދެވުން. އަދި އިދާރީ ހިންގުމަށް މި މުވައްޒަފުން މަދުވުން ބަޖެޓުގެ ދަތިކަމާ ހެދި. އޭގެ އިތުރުން އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ މި އެމްއެލްސީއޭގަ ކައުންސިލްތަކުގެ ދައުރު ވަރަށް ބޮޑުތަނުން ކުޑަކަމަށް ފާހަގަކުރަން، ހާއްސަކޮށް 180 ވަރަކަށް ކައުންސިލް އޮތްއިރުގަ އެންމެ 39 ކައުންސިލް މިވަގުތު މިއޮތީ ބައިވެރިވެފަ. އެއީ ވަރަށް ބޮޑު ވީކްނެސްއެއް ގޮތުގަ ފާހަގަކުރެވޭ. ހަމައެއާއެކުގަ އަންހެނުންގެ ބައިވެރިވުން ކުޑަކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. މި ގަބޫލު ކުރަނީ ހަމަ މި ކުރިއަށް ގެނެވޭ އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަ މިކަމަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލާނެ ކަމަށް. އަންހެނުންގެ ބައިވެރިވުން އޯކޭ. އޭގެ އިތުރުން އޮޕޮޗުނިޓީސްތައް ފާހަގަކޮށްލާއިރުގަ އެމްއެލްސީއަކީ މި މަސައްކަތް ކުރާ ހަމައެކަނި މި ޖަމިއްޔާ ކަން އަޅުމެން ފާހަގަކޮށްލަން. ދެން ލީޑާ ބޮޑީއެއްގެ ގޮތަށް ގާނޫނީ ބާރުވެރިކަން ހޯދުން. މި ހާއްސަކޮށް އަޅުމެން ފާހަގަކޮށްލަން ލާމަރުކަޒީ ގާނޫނުގަ ވިޔަސް މި ބާބެއް އިތުރުކޮށްގެން ވިޔަސް މި އަސްލު އެމްއެލްސީއޭއަށް މީގެ ގާނޫނީ ބާރުވެރިކަމެއް ލިބޭނެ ގޮތަށް މީތި ބައްޓަންވުން. ދެން ހަމަ މީގެ އިތުރުން ހަމަ ޑަބްލިއުޑީސީތަކުގެ ބައިވެރިވުން ލިބޭ ގޮތަށް އޮޕޮޗުނިޓީތައް ހުރިކަމަށް ފާހަގަކުރަން. ތްރެޓްސްއަށް ޖެހިލާފަ. އައްސަލާމު ޢަލައިކުމް. ތްރެޓްސްއަށް ބަލާލާއިރު މިހާރު ސަރުކާރުގެ އެއްބާރުލުން އެކަށީގެންވާ ވަރަށް ނުލިބުން. ދެން އަނެއް ރެސްޕޮންސިބަލް ބޮޑީއެއް ނެތުން. ދެން އެނުއަލް ފީއެއް ދައްކަން ޖެހޭތީ އަތޮޅު ކައުންސިލްތަކުގެ ކޮންޓްރިބިއުޝަން އަނެއް އުއްމީދު ކުރިވަރަށް އަސްލު ނުލިބޭތީ. ތެންކް ޔޫ. އެބައޮތްތޯ އަނެއް ކޮމެންޓެއް ސާފު ކޮށްލަން ބޭނުންވާ ކަމެއް؟ އާދެ، މޭޔަރ. މަޑުކުރޭ، މި ކޮމެންޓެއް، ކޮމެންޓެއް. އަޅުގަނޑު ހަމަ އެންމެ ސުވާލެއް ސާފުކޮށްލަން ބޭނުންވާ ކަމެއް. މި ރެސްޕޮންސިބަލް ބޮޑީއެއް ނެތުން ތްރެޓްސް ތެރޭގަ އޮތީމަ އޭތި އެލަބޮރޭޓް ކޮށްލަދީބަ. އެއީ މިހާރު އަނެއް އަސްލު އަޅުމެންނަށް ވެސް ދެން އަނެއް މި އެސޯސިއޭޝަންއަށް ވެސް އެބަ ކޮމިއުނިކޭޝަންސްތައް ނަގަން އުނދަގޫވޭ. ސިޓީސް އެންޑް ލޯކަލް އިންތޯ ނޫނީ ލޯކަލް ގަވަމެންޓް އޮތޯރިޓީންތޯ މި ދެ ބޮޑީ ދޭތެރޭގަ މި އިންނަ ކްލޭޝްގެ ސަބަބުން އަސްލު ހިންގުމަށް އުނދަގޫވެގެން އެބަދޭ. އެ ކޮންފްލިކްޓް އަސްލު މި އިންނަނީ ސިޓީސްއިން ބައެއް ފަހަރު ބޭނުމެއް ނުވޭ ޒިންމާ ނަގާކަށް. ދެން ހަމަ އެގޮތަށް އެލްޖީއޭގެ ދައުރަކީ މީގެ ކޮބާކަމެއް އަސްލު ނޭނގިގެން ދަނީ މި އިތުރު މިނިސްޓްރީތަކާ އެއްޗެހި އުފެދިގެން އައިސް. އެހެން ޖަވާބު ލިބިއްޖެ ދެއްތޯ؟ މި ކޯޑިނޭޓް ކުރަން އަޅުގަނޑުމެންނަށް އުނދަގުލޭ، ކަންނޭނގެ ބުނަނީ، އެ ބުނާހެން ފޯކަލް ޕޮއިންޓަކީ ކޮބާކަން ނޭނގޭތީ. އެއީ ތެދެއް އޭސް ކުރީގަ ވީ އަދޯ އެކަ މިހާރު ވެއްޖިޔާ ދެ އިދާރާއަށް ވެސް ސިޓީ ފޮނުވަނީ މިހާރު. ދެން ދެ އިދާރާއަށް ވެސް ނޭނގޭ ތިބުނާހެން ދެ އިދާރާގެ މެންޑޭޓް އަދިވެސް ނޭނގެ. ދެން އެ ހާލަތުގަ އޮތީމަ އެ ވާހަކަ. އެކަމް އެއީ އަޅުގަނޑުމެން ހިންގުމަށް ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ވަނީ. އެކަމް އަޅުގަނޑުމެން ހިންގުމުގަ މާބޮޑު އުނދަގުލެއް ވަނީ އެއްނު އަޅުގަނޑުމެން ދެ އިދާރާއެއް މިހެން ކޮމިއުނިކޭޓްކޮށް އެއްފަހަރު ބައްދަލުކޮށްފިން ދެން މި ބައްދަލުވުން ޕަބްލިކަށް ދިޔަ ހިސާބުން އަނެއް ޕޮލިޓިކަލް މީހުންތައް އެތާ ތިބެ. ދެން އެބޭފުޅުން މިހާރު އިތުރު ބައްދަލުވުމެއް ނުދޭ. ކޮންމެ އިދާރާ ގިނަވީމަ ދިމާވި ކަމެއް ނޫން ދޯ. އަނެއް ގުރޫޕް ތިނެއް. ދެން އަނެއް މި ބޭފުޅުން ފާހަގަކުރި ފައިސާގެ ވާހަކަ. ފައިސާ އަނެއް ސަބްސްކްރިޕްޝަން ދޭން ޖެހޭތީވެ މެމްބަޝިޕް އިތުރު ނުވަނީ ކަންނޭނގެ. އެގޮތަށް ފީލް ވޭ ދޯ. ކައުންސިލުން އެގޮތަށް ފާސްކުރަން އުނދަގޫ ވަނީ ދޯ. ކުރިއަށް. މައިކް، މައިކް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މި ގުރޫޕްގެ ތިންވަނަ ގުރޫޕްގަ މިއަދު ފާހަގަކޮށްލެވިފައި އެންމެ މުހިންމު އެއްކަމަކީ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ސްޓްރެންތަށް. އަޅުގަނޑު ފާހަގަކޮށްލެވުނު މިރޭގެ މިއަދުގެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބޭނުން ކުރެވޭނެ ސްޓްރެންތެއް މިތާގަ ތިއްބެވިތަން. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އެކި ހައި ކޮމިޝަންތައް އެބައޮތް. އަޅުގަނޑު ހިތުން ކީއްވެބާވައޭ އެމްއެސްއޭއެލުން އެބޭފުޅުން ކާރިއަށް ނުދަނީ. ދާނަމަ އަޅުގަނޑުމެންގެ މި އެމްއެސްއޭއެލް ސްޓްރެންތު އިތުރަށް ވަރަށް ބޮޑަށް ވަރުގަދަވެގެން ދާނެ. އަދި ހަމަ މިއާއެކީގަ އަޅުގަނޑު ފާހަގަ ކޮށްލަން އަޅުގަނޑުމެންގެ ސްޓްރެންތު ބޮޑަށް އިތުރަށް ވަރުގަދަވެގެން ދާނެ. އާއްމު ރައްޔިތުންނަށް އަދި އަޅުގަނޑުމެންގެ ރަށްފުށުގަ މިތިބަ ޖަމިއްޔާ ޖަމާއަތްތަކުން އަޅުގަނޑުމެންގެ މީހާ ކޮންމެސް ވަރަކަށް ބައިވެރި ކުރުން. މިހެން ކޮށްފި ނަމަ، ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ސްޓްރެންތު އިތުރަށް ވަރުގަދަވެގެން ދާނެ. ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަން އަޅުގަނޑު ކައުންސިލްތަކާ ކައުންސިލްތަކުގަ މި އިންނަ ކަންކަން އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީއަށް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ސްޓްރެންތުގަ މި ހުންނަ ވަރު އެ ކޮމިއުނިޓީއަށް ގިނަ ފަހަރަށް ނޭނގި އޮންނާތީވެ. އަޅުގަނޑުމެންގެ ސްޓްރެންތު ހިފެހެއްޓި މަޑުޖެހިފަ އޮންނަ ތަން ފެނޭ. އެމްއެލްސީއެލްގެ ބޭނުމުގަ ހަގީގަތު ގުރޫޕް ގުރޫޕަށް ގޮސް ވަކާލާތު ކުރެ ވާހަކަ ދެކެވި، އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ ވާހަކަ އަދި ހާއްސަކޮށް ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ޕަވަރު އެބަޖެހޭ ބޭނުން ކުރެވޭ ގޮތް ހަދަން. މިގޮތަށް ހަދާފިނަމަ، ހެދެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ސްޓްރެންތު ބޮޑުވެގެން ދާނެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، 180 ކައުންސިލް ވީއިރު، މާ ކުރީގަސް އަޅުގަނޑު ފާހަގަކުރި، އަދި ހަމައެކަނި 40 ކައުންސިލް. ހަގީގަތުގަ ކައުންސިލް ތަކަށް އަޅުގަނޑުމެންގެ މި އެމްއެސްސީއެލްގެ ބާރަކީ ކިހާވަރެއްކަމެއް ނޭނގިފަ އޮތުން. ވީމާ މި ސްޓްރެންތު އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ މިބައި އޭގެ ތެރޭގަ ހިމެނިއްޖެނަމަ ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. އަޅުގަނޑު ވަރަށް ލަދުގަނޭ ހަގީގަތުގަ މިއޮއް ބޮޑު މުޅި ރާއްޖެ ނިސްބަތްވާ މިއޮއް އެމްއެސްސީއެލްގަ މިއަދު މިތާގަ ތިބޭ ބޭފުޅުން މަދުވީތީ. އަޅުގަނޑުމެންގެ މި ޕަވަރ އެއް އަހަރު ވެގެން ދިޔައިރު ހަގީގަތުގަ 50% ވަރު އެބަޖެހޭ ގެނެވެން. ރަނގަޅު މޯބައިލް އޮފީހެއް މި ހުންނަނީ. އަޅުގަނޑުމެން ސްޓޭ ވެ ވަކި ތަނެއް ނެތް. ސްޓޭ ވަކި ތަނެއް ނެތުމަކުން މައްސަލައެއް ނޫން. މިއޮއް ޓެކްނޮލޮޖީ ޒަމާނުގަ ސްޓްރެންތު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަން އެބަ ބައިވަރު. އަޅުގަނޑު ހިތުން މިފަހަރު މި ދަތުރުގަ ވެސް އަޅުގަނޑަށް ވަރަށް ފެނޭ ސްޓްރެންތު ވަރުގަދަ ކުރުމަށްޓަކާ އެމްބަސީތަކަށް އަޅުގަނޑުމެންގެ ހާއްސަކޮށް ބޯޑު ދަތުރުކުރުން. މީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އިތުރަށް އެހެން ބޭފުޅަކު އިނގޭތޯ ޖާގަ ދެއްވާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވީކްނެސްއަށް ބަލާލާނަން. އެގޮތުން ހަމަ ފުރަތަމަ ވީކްނެސްއެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަންހެން މެމްބަރުން ނެތްކަން އިނގޭތަ؟ ދެން ހަމަ އެއާ އެކީގަ މި ފައިނޭންސްގެ މައްސަލަ. އެގޮތުން އަޅުގަނޑުމެން މި ހިންގާ އިވެންޓްތަކަށް އެކަށީގެންވާ ބަޖެޓު ލިބުމުގަ ހުރި ދަތިކަން އަދި ފައިނޭންޝަލް ޓްރާންސްޕެރެންސީ އެކްސްޕްރެސް ރިޕޯޓް ފަދަ ރިޕޯޓްތައް އާންމު ކުރެވެމުން ނުދާކަން އެއީ ވީކްނެސްއެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނަން. ހަމަ އެއާ އެކީގަ މެމްބަރުން އިތުރުކުރުމަށް އެކަށީގެންވާ މަސައްކަތް އަޅުގަނޑުމެންނަށް ނުކުރެވޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެމްއެލްސީގެ އެވެއާނެސް ޕްރޮގްރާމްތައް ހިންގުމާ މިފަދަ ކަންކަން މަދުކަން ހަމަ ވީކްނެސްއެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއާއެކުގަ ހަމަ މެމްބަރު ކައުންސިލްތަކަށްވެސް އެމްއެލްސީއާ ގުޅޭ ގޮތުން އެކަށީގެންވާ މައުލޫމާތު ލިބިފަ ނެތްކަން ވެސް ހަމަ އެއީ ވީކްނެސްއެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑަށް މިއޮތީ އޮޕޮޗުނިޓީ، މިކަމުގަ ހުރި ފުރުސަތުތަކަށް ބަލާލާއިރުގަ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ޑަބްލިއުޑީސީތަކުގެ ބައިވެރިވުން މީގެ ތެރެއަށް ގެނެވިއްޖިއްޔާމު، އަޅުގަނޑަށް ހީވަނީ އިތުރަށް އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކަމެއް ލިބިގެން ދާނެހެން. މިސާލަކަށް ދަންނަވަންޏާމު މިހާރު އަޅުގަނޑުމެންނަށް މި ކައުންސިލްތަކާ ޑަބްލިއުޑީސީއާ ދޭތެރޭގަ މިއޮންނަ ގުޅުން. މި ބައެއް ޑަބްލިއުޑީސީތަކުން މި އެބަ ބުނޭ ކައުންސިލުން އެބޭފުޅުންނަށް މި އެންމެ އެދެވޭ ގޮތުގަ ދޭންޖެހޭ އެއްބާރުލުމެއް ނުލިބެޔޭ. ޑަބްލިއުޑީސީތައް ތިބެނީ އެކަހެރިކޮށްލާފައޭ، ބާކީކޮށްލާފައޭ. މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް މި ކަހަލަ ކަންކަމުގެ ތެރެއަށް މި ޑަބްލިއުޑީސީއަކީ އަންހެނުންތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ކޮމިޓީއެއް ކަމަށް ވާއިރުގަ އެބޭފުޅުންގެ ބައިވެރިވުން ވެސް ކައުންސިލްތަކާ އެއްކޮށް މީގެ ތެރެއަށް ގެނެވިއްޖިޔާމު، އަޅުގަނޑަށް ހީވަނީ އިތުރަށް ފުރިހަމަ ވެގެން ދާނެހެން. ދެން ހަމަ އެގޮތަށް މި ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭ ގޮތުން މި ވާހަކަ ދެކެވި، މިގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް މިކަމުގަ މި އެބަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ފުރުސަތުތަކެއް ލިބިގެން ދާނެހެން. އިތުރަށް މިކަން ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް މިކަމުގަ މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިއޮތީ ތްރެޓްސް، ސަރުކާރުގެ ލާމަރުކަޒީ ސިޔާސަތުތައް. މިސާލަކަށް މިދިޔަ އަހަރު މި އާބަން ޑިވެލޮޕްމަންޓް އިފްތިތާޙު ކުރެވިގެން ހިނގައްޖެ ދެއްތޯ؟ ދެން ދެވަނަ ކަމަކަށް މިއޮތީ ސޯޝަލް މީޑިއާގަ ދެކެވޭ ވާހަކަތައް. ހަމަ މިސާލަކަށް ކައުންސިލަރުންނާ ބެހޭ ގޮތުން ސޯޝަލް މީޑިއާގަ ދެކެވެމުންދާ ވާހަކަތައް. ޝުކުރިއްޔާ. މީ ސުވާލެއް ނޫން، މީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ސްޓްރެންތެއް ވައްޓާލައިފިނީމަ އެކަން ފާހަގަކޮށްލަން. ރައްޔިތު މަޖިލީހަށްވުރެ ގިނަ އިންތިހާބީ މަގާމުގަ ތިބި މީހުން އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަންގެ މެމްބަރުން ގޮތުގަ ތިބެވޭކަން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ބޮޑު ސްޓްރެންތެއް. އަދި ތަފާތު ސިޔާސީ ޕާޓީތައް ތަމްސީލު ކުރެވޭ ގޮތަށް އެކުލެވިގެންވާ އެސޯސިއޭޝަނެއް ގޮތަށް މި އެސޯސިއޭޝަން އޮތުން އެއީ އަޅުގަނޑު ހީވަނީ މި ލިބޭނެ ވަރަށް ބޮޑު ސްޓްރެންތެއް ހެން. އެކަން ފާހަގަކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ގިނަ ކަންތައްތަކެއް ހުށަހެޅިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ ތަރުތީބުން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފާހަގަކުރެވިފަ މިހިރީ. އެންމެ ފުރަތަމަ ސްޓްރެންތެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވެނީ އިތުރު ކައުންސިލްތަކުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ކައުންސިލް އެސޯސިއޭޝަނަށް ލިބިގެން ދާކަން. ދެން މި ހަމަ އެލްޖީއޭން ރޭންކު ކުރާ ޕަރފޯމަންސް އިންޑެކްސްގަ ހިމެނޭ އިރުގަ އަތޮޅު މި ކައުންސިލްތައް ހިމެނޭ އިރުގަ ގިނަ ކައުންސިލް އެސޯސިއޭޝަންތަކަށް މި ކައުންސިލް އެސޯސިއޭޝަންގަ ބައިވެރިވެފަ ތިބި ކައުންސިލަރުން އަނެއް ރަށްތަކަށް ހުރި ވަނަތައް ލިބިފަ. އިނގޭތޯ؟ އެހެންމަ އެ ލާމަރުކަޒީ ގާނޫނުތައް ވަރަށް ބޮޑަށް އެނގެޔޭ އެ ބޭފުޅުންނަށް. ދެން އެލްޖީއޭގަ އެބަ ހިމެނޭ ކައުންސިލްތަކު އެސޯސިއޭޝަންގެ ދެ މެމްބަރަކު ހަމަ. އެއީވެސް ބާރެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ދެން ސިޓީ ކައުންސިލްތަކުގެ މެޖޯރިޓީ އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތީ، ސުޕަ މެޖޯރިޓީ. އަޅުގަނޑުމެންނަށް ސުޕަ މެޖޯރިޓީ ލިބިފަ އޮތީ. އެ ސިޓީ ކައުންސިލްތަކުގެ އެހެންވީމަ އެންމެ ކައުންސިލެއް ކަންނޭނގެ މިހާރު ބައިވެރި ނުވެ މިއޮތީ. އެ ކައުންސިލް ވެސް ހީވަނީ ވަރަށް އަވަހަށް ބައިވެރިވާނެހެން. ސަރުކާރުން ބަލާ ނުގަތަސް ބޭރު ޖަމާއަތްތަކުން މި ބަލާގަނޭ ވަރަށް ބޮޑަށް. އިނގޭތަ؟ ހަމަ ވަރަށް ބޮޑަށް ބަލާގަންނަ ބައެއް ގޮތުގަ ދެކެ. އަޅުގަނޑުމެންނަށް އެބަ ގެނެވޭ އާއްމު ރައްޔިތުންގެ އަޑުތައް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ އަޑުތައް އެބަ ގެނެވޭ. އަބަދުވެސް ކައުންސިލްތަކުން ކުރާ މަސައްކަތްތައް، ރައްޔިތުންނަށް މަދުވެފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ، ނުލިބި ހުރި ހައްގުތަކުގެ ވާހަކަ ގެނެސް އަޅުގަނޑުމެންނަށް ކައުންސިލް އެސޯސިއޭޝަނަށް އެބަ ހުށަހަޅާ ދެވޭ. އެހެންވީމަ، މިއީވެސް ބާރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. އަޅުގަނޑުމެންނަށް މި އެސޯސިއޭޝަންގަ މި މަސައްކަތް ކުރެވެނީ ކުލަޔަކަށް ފިކުރަކަށް ބެލުމެއް ނެތި، ހުރިހާ ކުލަތަކެއް އެކުވެގެން މަސައްކަތް ކުރާކަން ފާހަގަކުރެވޭ. ދެން އެއްތަނަކުން، އެއް ޕްލެޓްފޯމަކުން ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގެ އަޑު އަޅުގަނޑުމެންނަށް އިއްވާ އެބަ ދެވޭ މިތަނުން. ދެން ވީކްނަސް، މީ އެންމެ ހާލަތުގަ އުޅޭ ކަންތައްތައް. އަޅުގަނޑުމެންގެ އެކަށީގެންވާ ބަޖެޓެއް ނޯވޭ. ބަޖެޓެއް ނެތުމުގެ ސަބަބުން ކަންތައްތައް ނުކުރެވިފަ ހުންނާނެ. ޚާއްޞަކޮށް އައިއާރުއައި އަޅުގަނޑުމެން ކައިރިން ވަކިވެގެން ދިޔާމަ، ވާހަކަ އޭރު އެމެރިކާ ސަރުކާރަށް ވަރުގަދަ ކޮޅިގަނޑެއްގެ ސަބަބުން ވަކިވެގެން ދިޔާމަ ވަރަށް ހިތްދަތި ގޮތަކަށް މިހާރު މި ދަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ވީކްނަސް ވެގެން ދިޔަ ދިޔާނުން ގޮސް އިތުފުށަށް ވެއްޓޭ ވަރު ކަމެއް ހަމަ. އަޅުގަނޑުމެންނަށް ކަންނޭ ކައުންސިލްތަކާ ގޮސް ފޭސް ޓު ފޭސްކޮށް ބައްދަލުކޮށްފަ މި ކައުންސިލްތަކުން ކުރާ ކަންތައްތަކުގެ ވާހަކަ ކިޔާދެވިފަކަ. އަބަދުވެސް އޮންލައިން މީޓިންއަކަށް ކިޔާގެން ހާޒިރު ނުވެގެން އެތައް ގަޑިއިރަކު އެބަ ތިބެން ޖެހޭ. އެހެންވީމަ އެ ކައުންސިލްތަކަށް ފޭސް ޓު ފޭސްކޮށް ގޮސް ކިޔާދިނީމަ އެނގޭނެ މި ކައުންސިލްތަކުގަ ހުރި ކަންތައްތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެންގެ ބައްދަލުވުންތަކަށް ގޮވާލީމަ ގިނަ ފަހަރު އަންނަނީ ފިރިހެން ބޭފުޅުން. އަންހެން ބޭފުޅުންނަކަށް އެ ފުރުސަތުތަކެއް ނުދޭ. ކައުންސިލްތަކުގަ ތިބޭ ބޭފުޅުން ވެސް ބުނަނީ ތިމަންނާމެންނޭ ދާން ޖެހޭނީ. އެހެންވީމަ އަންހެން ބޭފުޅުންގެ ބައިވެރިވުން ދަށްކަން ފާހަގަކުރެވޭ. ދެން ޑަބްލިއުޑީސީތަކުގެ ބައިވެރިވުން އިތުރުކުރަން ފެންނަ ކަމަށް އަޅުގަނޑުމެންނަށް މިއޮތީ ދިޔަފަ. ދެން ޖަމިއްޔާ އަޅުގަނޑުމެން ކައުންސިލް އެސޯސިއޭޝަން ޕާފޯމަންސް ކުރާލެއް ވަރަށް ބޮޑު ތަން ދަށްކަން ފާހަގަކުރެވޭ. އެހެންވީމަ އެބަ ޖެހޭ މުހައްމަދު ބަސީރު މިކަމަށް ފަރުވާއެއް ހޯދަން. ދެން ހުންނަންޖެހޭނެތަ ކޮންމެސް ކަނބަލެއް؟ އެހެންވީމަ އެގޮތުން ދެން. އެބަތެ އާދެ. ދެން ފުރުސަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އޮޕޮޗުނިޓީސްއެއްގެ ގޮތުގަ މިއޮތީ ފާހަގަކުރެވިފަ. ކައުންސިލްތަކުން ބޭނުންވާ އެކި އެކި ކަންތައްތައް އެބަ ހާސިލް ކުރުމަށްޓަކާ މަގުފަހިކޮށްދޭ ކައުންސިލްތަކުން، ރަށްރަށުގެ ކައުންސިލްތަކުން. އިނގޭތަ؟ އެހެން ކައުންސިލްތަކާ އެއްކޮށް އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑުތަން ބަދަހިވެގެން އެބަ އާދެ. ދެން ގިނަ ކައުންސިލްތަކުން، ކައުންސިލްތަކުގަ ކުރާ މަސައްކަތްތައް، އަޅުގަނޑުމެން އަތޮޅު ކައުންސިލްތަކާ ރަށްރަށު ކައުންސިލްތައް ކުރާ މަސައްކަތްތައް އެއް ޕްލެޓްފޯމެއްގަ ފެންނަން އޮންނަން ޖެހޭނެ ކަމަށް ބެލެވޭ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ނޯވޭ އެއްގޮތަކަށް ވެސް ކައުންސިލް އެސޯސިއޭޝަނުން ކުރާ މަސައްކަތްތައް ފެންނާކަށް ވެސް، ހަމައެކަނި ޓްވީޓަކުން މި ނިމެނީ. ދެން ތްރެޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ކައުންސިލް އެސޯސިއޭޝަން އޭ ބުނާއިރު އަލިފާން ޖެހޭހެން ހީވަނީ ސަރުކާރުގެ ބައެއް ބޭފުޅުން ގައިގަ ހަމަ. އެއްގޮތަކަށް ވެސް ކައިރިވާކަށް ނުކެރޭ، ދައުވަތުތައް ގަބޫލެއް ނުކުރޭ. ދެން އަޅުގަނޑުމެން ގޮވާލާ ގޮވާލުންތަކަށް ބައްދަލުވާ ބައްދަލުވުމެއް ހޯދަން ވާކޭ މި ތަންކޮޅެއް މަތީ ސަރުކާރުގެ ލެވެލްގަ ބައްދަލުވުމެއް ހޯދަން ޖެހުނަސް ވެސް މިހާރު ވައިވެސް ނޭޅޭ ހަމަ ހަގީގަތުގަ ވެސް. ބުނަނީ ސޯޝަލް މީޑިއާއިން މި ބައްދަލުވުމުގެ ފޮޓޯތައް ވެސް ނުލައްޗޭ. ސިއްރު ސިއްރުން ބައްދަލުކޮށްލާ ދެން ބައެއް ފަހަރު. އަޅުގަނޑުމެން ދޭ ދައުވަތަށް މި ހަމަ އެއްގޮތަކަށް ވެސް މިހާރު ބަލައެއް ނުގަންނަކަން މިއަދުގެ ބައްދަލުވުން ވެސް އެނގޭނެ. އަޅުގަނޑުމެން އިން މޭޒެއްގަ ވެސް އޮބައިން ޑެޕިއުޓީ މިނިސްޓަރެއް ކޮންމެސް ޖަހާފަ ނަން. އަދި ހޯދާ ބަލާލިއިރުގަ އައިމަން އިންނާތީ އަޅުގަނޑު ހީކުރީ އަޅުގަނޑުމެންގެ އައިމަން ކަމަށް. ދެން ތިރީގަ އިންނަ ޑެޕިއުޓީ މިނިސްޓަރު. ބަލާލިއިރު ސަލާމުގަ. ދެން ކައުންސިލް އެސޯސިއޭޝަންގެ ދައުވަތުތައް ބަލާ ނުގަންނަ މައްސަލަ މީ ހަމަ ބޮޑު ތްރެޓެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. މީ އިތުރު ތަފްސީލްތައް އަޅުގަނޑުމެންގެ ކަނބަލުން އަރުވާދޭނެ އިނގޭތޯ. އާދެ. ތެންކް ޔޫ. އަނެއް، އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުމެންގެ ގުރޫޕްގެ ފަރާތުން ހުރި ހުރިހާ ހިޔާލުތަކެއް ދެންނެވި. އެކަމަކު އަޅުގަނޑު މި ހަތަރު ދައުރެއް ކައުންސިލް ނިންމާފަ ދާއިރު އެންމެ ފަހު އަހަރުގައިވެސް މި ޖަމިއްޔާގެ އެއްވެސް ބައްދަލުވުމެއްގަ އަޅުގަނޑު ބައިވެރިވެވޭތީވެ އަޅުގަނޑު ފަހުރުވެރިވަން. އަދި އެކަމަށްޓަކާ ޝުކުރުވެސް އަދާކުރަން. ދެން ސްޓްރެންތުގެ ވާހަކަ ދެއްކެވިއިރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުމެންގެ ސްޓްރެންތު އޮވޭ، އަޅުމެންނަށް އޭގެ ބޭނުމެއް ނުހިފޭ. އަޅުމެންގެ އެކި ކައުންސިލްތައް އެބައޮތް، އޮތީރުގަ ހުރިހާ ކައުންސިލްތަކަކަށް ޚުދު އަޅުގަނޑަށް ވެސް އެ ހުރިހާ މައުލޫމާތެއް އެނގި ހުރެގެނެއް ނޫން އަޅުގަނޑު މި ބައްދަލުވުމަށް މި އައީކީ. އެހެނަސް ލިބުނު ފަހި ފުރުސަތަކީ އަންހެން ކަނބަލަކަށް ފުރުސަތު ދެއްވި ދެއްވުން. އެކަން އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އެކަމަށް ޝުކުރު އަދާ ކުރަން. އަޅުމެންގެ އެހެން ނޫން ނަމަ އެ ދެންނެވި ގޮތަށް ހަމަ ރައީސް ނޫނީ ނާއިބު ރައީސް ވަޑައިގަންނަވާނެ. ދެން އެހެން ނޫނީ ކޮންމެސް އެހެން ގޮތަކަށް އެ ފުރުސަތު ދާނެ. އެކަމަކު މިފަހަރު އަންހެން ބޭފުޅެކޭ ޖައްސަވާފަ އޮތީމަ، ހުރިހާ އަންހެން ކަނބަލުން، ހުރިހާ ރަށްރަށެއްގެ ކައުންސިލްތަކުގެ އަންހެން ކަނބަލުންގެ ނަމުގަ އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އަނެއް އަޅުމެންގެ ޖަމިއްޔާގެ ފަރާތުން ނޫނީ އަޅުމެން މި އެސޯސިއޭޝަންގެ ފަރާތުން މައުލޫމާތު ލިބިގެނެއް ނޫން. އެހެންކަމަކު އައިމަން ކުލްސޫމްގެ ފަރާތުން އަޅުގަނޑަށް މި ޖަމިއްޔާގެ މުހިއްމުކަމާ އަޅުގަނޑުމެންނަށް މީގަ ބައިވެރިވުން މީކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހަމައެކަނި ފިކުރަކަށް. އަޅުމެންގެ ޗެއާގެ ފިކުރެއް ނޫން އަޅުގަނޑަކީއެއް. އެކަމަކު އަޅުގަނޑަކީ ކައުންސިލް މެމްބަރަކަށް ވެއްޖިއްޔާމު އަޅުގަނޑުގެ ވެސް ހުރި އިހުސާސްތަކާ އަޅުގަނޑުމެންގެ ޝުއޫރުތަކާ އަޅުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްކަން ބުނެދެވޭނެކަން ޔަގީންވާތީ މިތަނަށް މިއައީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ހަތަރު ގުރޫޕް، މި ފަސް ގުރޫޕަށް އިރު އަޅުގަނޑުމެން ގުރޫޕަށް މި ވީއިރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ގިނަ މި ގާތްގަނޑަކަށް ހުރިހާ އެއްޗެއް ކިޔާ ނިމިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކުޑަކޮށް ހުލާސާ ކޮށްލާނެ. ދެން ހަމަ މި އަޅުމެން ގުރޫޕާ ހަމައަށް އައިއިރު، ދެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ގުރޫޕްތަކުން ވެސް އެ ފާހަގަކޮށްލި ގޮތަށް ހަމަ އަޅުމެން ވެސް މި އެ ޕޮއިންޓްތައް ހަމަ ސޭމް ޕޮއިންޓްތަކެއް މި އުޅެނީ. ދެން މި އަޅުގަނޑު ވެސް ފާހަގަކޮށްލާނީ ދެން އެމްއެލްސީއޭގެ މި ޕްލެޓްފޯމަކީ ހަގީގަތުގަ މި އަޅުމެންނަށް އަނެއް އަޅުގަނޑުމެން ލޯކަލް ކައުންސިލްތަކުގެ މި ރައިޓްސްތަކަށް ހަމަ އެޑްވޮކޭޓް ކޮށްދިނުމަށް ހަމަ މި ޕްލެޓްފޯމަކީ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެއް ގޮތަށް. ދެން މި އަޅުމެން މި ޕްލެޓްފޯމް އެބަ އެހީތެރި ވެދޭ ހަގީގަތުގަ އަޅުމެން މި ގަވަމެންޓާ ހިސާބަށް ވެސް މި އަޅުގަނޑުމެންގެ މި ވޮއިސް މި ދާ ފޯރަމްސްތައް ބޭއްވުމާ، މި ސޯޝަލް މީޑިއާގަ ހަމަގައިމުވެސް މި އެބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ ޕްރެޝަރަކަށް ވާނެ އެބޭފުޅުން އަޅުމެން ދައުވަތު ގަބޫލު ނުކޮށް މިތަނަށް ވަޑައި ނުގެންނެވި ނަމަވެސް، އެއީ އެބޭފުޅުންނަށް ހަމަ އަޅުމެން ސޯޝަލް މީޑިއާގަ މިއްޗި ފެތުރި ވަރަކަށް ފެންނާނެތާ، ކޮންމެ ގޮތެއް ވިޔަސް ފެންނަން ހުންނާނެ. އެއީވެސް މިފަދަ ފޯރަމްތައް ބޭއްވުމުގެ ވަރަށް މުހިއްމު ކަމެއް ހަމަ އެމްއެލްސީއޭއިން ކޮށްދެއްވާ. ދެން މި ވީކްނެސްއެއް ގޮތަށް އަޅުގަނޑު ވެސް ފާހަގަކުރެވެނީ ހަމަ ތި އެންމެ ބޭފުޅުން ވެސް ފާހަގަކުރި ގޮތަށް ހަމަ އަޅުމެންގެ މެމްބަރ ކައުންސިލްތައް ވަރަށް މަދު. ހަގީގަތުގަ އެއީ ކަންނޭނގެ ގަވަމެންޓް ވެސް އަޅުމެން ސީރިއަސްކޮށް މި ބަލާ ނުގަންނަ ސަބަބަކީ އަޅުމެން މި ކައުންސިލްތައް 100އަށްވުރެ ގިނަ ކައުންސިލް ވެފަ އެންމެގެ 39 ކައުންސިލް މެމްބަރުން މި ތިއްބެވި އަދި މި ޖަމިއްޔާ ތެރޭގަ ރަޖިސްޓަރޑް ވެފަ. ދެން އަނެއް އޭގެ އިތުރުން އަދި ވީކްނެސްއެއް އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ޖަމިއްޔާ ހިންގުމަށް ފަންޑު ނެތުން ވެސް. އެއީ އެކަށީގެންވާ ފަންޑް ނެތުމުގެ ސަބަބުން ހަމަ ބައިވަރު ކަންތައްތަކަށް ބުރޫއަރާނެކަން އަޅުގަނޑު ވެސް ގަބޫލުކުރެވޭ. ދެން އޮޕޮޗުނިޓީއެއް ގޮތުގަ މި އަޅުމެން މި އެމްއެލްސީއޭ ހަގީގަތުގަ އެބަ އަނެއް ހުރިހާ ކައުންސިލްތަކަށް ވެސް މި ދެނީ އޮޕޮޗުނިޓީއެއް. އެ ބައެއްގެ ފަރާތުން އައިސް ހަމަ އެ ކައުންސިލެއްގެ ފަރާތުން އައިސް އެ ހުރި ދަތިތައް ފާހަގަ ކުރުމަށް އަނެއް ކައުންސިލްތަކާ ގަވަމެންޓާ މި ގަވަމެންޓް ޕޮލިސީސްތަކާ މި ހުރިހާ ކަމެއްގަ މި ހުރި ދަތި ކަންތައްތަކަށް ހަމަ ރިއާޔަތްކޮށް އެކަންކަމާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް މި އެކަންކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކޮށްދިނުމަށް ހަމަ މި ޖަމިއްޔާ ތްރޫކޮށް މި ވަރަށް ބޮޑު އޮޕޮޗުނިޓީ ހަގީގަތުގަ އަޅުމެން ކައުންސިލްތަކަށް ލިބިފަ އިންނަ. ދެން އޭގެ އިތުރުން މި ތްރެޓެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި އަޅުމެންނަށް ހަމަ އެންމެ ބޮޑު ތްރެޓަކަށް ވާނީ މި ގަވަމަންޓްގެ ޕޮލިސީސްތައް މި ޗޭންޖަސް ގެންނަމުން މި އަންނަ ބަދަލުތައް މި ގަވަމަންޓް ފަރާތުން މި އަޅުމެންނަށް ހުރި ވަރަށް ބޮޑު ތްރެޓެއް. ދެން ހަމަ މި ފަންޑްސް ވެސް މި އިންޓަނޭޝަނަލް ފަންޑްތައް ވެސް އަޅުމެންގެ މިދަނީ ކަޓް ކުރަމުން ކަންނޭނގެ މިހާރު ވެސް. އެހެންމަ އެއީ ވެސް ވަރަށް ބޮޑު ތްރެޓެއް ގޮތުގަ އަޅުން ދެން ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. ސުވާލަށް ކޮމެންޓަށް. އައްސަލާމު ޢަލައިކުމް. ދެން އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ވާހަކަތައް މި ދެއްކުނީ ވަރަށް ތަފްސީލުކޮށް ދެއްކި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވި އެއްކަމެއް، އަޅުގަނޑަށް ދޭހަވި އެއްކަމެއް މި އަޅުގަނޑުމެންގެ ކޮމިއުނިކޭޝަން އަސްލު ވަރަށް ބޮޑަށް ދަށްކޮށް އުޅޭކަން. މިތަނަށް އައިސް މިތިބި ކައުންސިލަރުންނަށް ވެސް ހަގީގަތުގަ ނޭނގޭ ކައުންސިލާ ބެހޭގޮތުން މާގިނަ މައުލޫމާތުތަކެއް. އަޅުގަނޑުމެން ކުރާ ހަރަކާތްތަކަށް، ހިންގާ ހަރަކާތްތަކެއް ވެސް ނޭނގޭ. އެހެންވީމަ މިކަން އަސްލު ވަރަށް ބޮޑަށް ހައްލު ކުރަން ޖެހޭ ކަމަށް އެބަ ފާހަގަކުރެވޭ. ދެން މި މައްސަލަ ހައްލު ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ބަލާ އިތުރަށް އަޅުގަނޑުމެން މިއަށް ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް މިވަގުތު އެބަ ފާހަގަކުރަން. އިނގޭތޯ؟ މިސާލަކަށް މި 188 ކައުންސިލްގެ ތެރެއިން 40 ކައުންސިލް މި އޮތީ. ދެން އޭގެ ތެރެއިން ގިނަ ބަޔަކަށް ފޯރާތޯ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރީ މީގެ ކުރިން. ވަކި ވަކި އަތޮޅުތަކަށް ހަމަ އެކި އެކި ފޯރަމްތައް ބާއްވައިގެން ސެޝަންތައް ނަގާދީ މި ޖަމިއްޔާގެ ދައުރާ ބެހޭގޮތުން ވާހަކަ ދައްކާ ހަމަ ކަންތައްތަކެއް ކުރެވިފަ ވެއްޖެ. އެކަމަކުވެސް އޭގެ ފޯރަމްގަ މި ބައިވެރިވަނީ ގިނަ ފަހަރު ކައުންސިލްތަކުގެ ރައީސުން ނޫނީ ވަރަށް މަދު ބަޔަކު ބައިވެރިވަނީ. އެހެންމަ ދެން ތިބި މެމްބަރުންނަކަށް ވެސް ނޭނގެ. އަދި އެއީ ވެސް ވަރަށް ބޮޑު އިޝޫއެއްކަން ފާހަގަކުރަން. މިސާލަކަށް ކައުންސިލެއް މި މެމްބަރު ކައުންސިލަކަށް އަދި މިތަން ވިޔަސް، މިސާލަކަށް އެމްއެލްސީގެ މެމްބަރަކަށް ކައުންސިލް ވިޔަސް، ކައުންސިލްގެ ދެން ތިބި މުވައްޒަފުންނަކަށެއް މީގެ ދައުރެއް ނޭނގެ އަދި. އެތަންކޮޅުވެސް އެބަ އާދޭ. އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް. ދެން ތިބި މިސާލަކަށް އެސްޖީއަށް ނުވަތަ އިދާރީ ދެން ތިބި މުވައްޒަފުންނަށް ވެސް އެމްއެލްސީއޭގަ އެ ކައުންސިލަކުން އަދާކުރަން ޖެހޭ ދައުރާ ކުރަމުންދާ މަސައްކަތުގެ މައުލޫމާތުތަކެއް ނުއެއް އެނގޭ ރަނގަޅަކަށެއް. އެހެންމަ އެކަމެއް ނުއެއް ހިނގާ. ދެން މި ފެންނަނީ މިސާލަކަށް އަޅުގަނޑުމެންގެ ޓްވީޓްތައް. ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ އެމްއެލްސީއޭގެ ހަމަ ޓްވިޓަރ ހޭންޑަލްގަ ހަމަ މި އެކްސް ހޭންޑަލްގަ ވަރަށް ގިނަ ޓްވީޓްތައް ކުރޭ. އެކަމަކު އެ ބަލާލާފަ އެ ރީޓްވީޓް ކޮށްލާ ކުރާ ކަމެއް ވެސް ނުފެނޭ ހަގީގަތުގަ. މިހާރު ފެންނާނެ މިއަދުގެ އެއްޗިތައް ވެސް އެބަހުރި އަދި ކުރީ ދުވަހުގެ އެއްޗިތައް ވެސް ފެނޭ. މިސާލަކަށް އަޅުގަނޑުމެން މިތާ މިތިބޭ 40އަކަށް މީހުން ތެރެއިން އަނެއް ފަސް މީހުން ވެސް ނުހުންނާނެ އެކަން ކޮށްފައި. އެހެންވެ އެއްކަލަ ނުއެއް އެނގޭނެތާ މީހަކަށް. އެހެންވެ އެ މައްސަލަ ވެސް އަސްލު ބޮޑު. އަޅުގަނޑުމެންގެ ބައިވެރިވުން މީގަ އިތުރަށް ދީގެން އެކަން ހައްލުކުރަން އަދި އިތުރު މަސައްކަތެއް ކޮށްލަން ޖެހޭ ކަމެއް ކަމަށް ހަމަ ފާހަގަކުރެވޭ. ދެން އަނެއްކަމަކީ މި އަހަރެއްވީއިރުގަ އަސްލު އަޅުގަނޑުމެންނަށް ރަނގަޅު ޕްރޮގްރާމެއް ހިންގިފަ ނެތްކަން ހަމަ އަޅުގަނޑުވެސް ގަބޫލު ކުރާ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން އިފްތިތާހުވެގެން އަހަރެއް ވެގެން ދިޔައީ، ދިޔައިރުގަ ރަނގަޅު ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެންނަކަށް ހިންގިފައެއް ނުއެއް ނެތޭ. މިއަށް މީގެ ވެލިއު އެޑްވެގެނެއް ނުއެއް ދިޔަ އަޅުގަނޑުމެންނަކަށް. މީ ރަނގަޅު އެއްޗަކަށް ވެ ކޮންމެހެން އިންޓްރެސްޓް ވެގެން މީގަ ބައިވެރިވާން ކޮންމެހެން ޖެހޭނެ ހީވާވަރު ކޮށެއް ނުއެއް ލެވުނޭ އަޅުގަނޑުމެންނަކަށް. އޭގެ ދެން ބައިވަރު ސަބަބުތަކެއް ހުރެދާނެ. ފަންޑު ނެތުމާ، އަދި އަޅުގަނޑުމެންނަށް މަސައްކަތް އިންތިޒާމް ނުވުމާ، ސަރުކާރުގެ މަދަދު މީގެ ތެރެއިން ނައުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހުރެދާނެ. އެކަމް އަޅުގަނޑު ގަބޫލު ކުރަނީ މީގަ އަސްލު މި ޖެހިލުންވާވަރުގެ، ސަރުކާރު ޖެހިލުންވާވަރުގެ ބައެއް ގޮތުގަ މި ކައުންސިލު ވީމައޭ މިތަނަށް މީހުން ނާންނަނީ. މިހާރު މިހެން ކިޔަނީތާ ޖެހިލުންވާވަރު ވާނީ ގިނަ ބަޔަކު ބައިވެރިވީމޭ. ގިނަ ބަޔަކު ނެތަސް މިހާރު ޖެހިލުންވާތީތާ ނާންނަނީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެހެން. މިތަނަށް އަންނަން ބިރުގަންނަނީ، ސަރުކާރުގެ ބައިވެރިވުން ދޭން ބިރުގަންނަނީ އެއީ ޖެހިލުންވާތީ އެއީ. ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް މީގެ ތެރޭގަ ހުރީ. އެހެންވީމަ އެއީ މީގެ ތެރެއިން އަޅުގަނޑަށް އިތުރަށް ހަމަ ފާހަގަކުރެވުނު ކަމެއް. އަޅުގަނޑުމެންނަށް ރަނގަޅު ޕްރޮގްރާމެއް އަހަރު ދުވަސްވީއިރު ހިންގިފަ ނެތުން އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބުނު ވަރަށް ބޮޑު ދެރައެއް މިހާ ހިސާބަށް. އެކަން އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ކޮށްލަން ޖެހޭ. އެހެން ބޭފުޅުން ކޮމެންޓް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މީގަ އަޅުގަނޑު ހަމަ ހިޔާލެއް. މީ އަޅުމެން މިއަދު މި ތިބީ ކީއް ކުރަންތޯ މިތަނަށް އައިސް. އެ ހަމަ އުފެދޭ ސުވާލެއް ގޮތަށް ވީމަ މި ހަމަ މި ސުވާލު މި ކޮށްލީ. ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގެ ފުރަތަމަ އަހަރީ ޖަލްސާއަށް އަޅުމެން މިހިސާބަށް އައިއިރުގަ ހަގީގަތަށް ބުނާނަމަ، ފުރަތަމަ އަހަރު އަޅުމެންނަށް ކުރެވުނު މަސައްކަތަކީ އަޅުގަނޑު ހަމަ ބަލާގަންނަ ރަނގަޅު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. މިހާ ޅަފަތުގަ ވަރަށް ފުރިހަމަ މަސައްކަތެއް ކުރެވުނު ކަމަށް ފާހަގަ މި ކުރަނީ. އަޅުމެން ފެށިގެން އައިއިރު ސަރުކާރުގެ ފަރާތުން ވެސް ދެމުން އައި އެއްބާރުލުމުން އޭތި ބަދަލުވެގެން މި ދިޔައީ ކީއްވެކަން. އެ ވަރަށް ބޮޑަށް މި އަޅުމެންނަށް ކުރެވިފަހުރި މަސައްކަތް ވަރަށް ހެޔޮ ގޮތުގަ ބަލާގަންނަ މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރަން. ދެން ތިން ޕޮއިންޓެއް ފާހަގަކޮށްލާނަން. ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަނަކީ މި ދިވެހިރާއްޖޭގަ މިވަގުތު އުފެދިފައިވާ އެންމެ ބޮޑު އެސޯސިއޭޝަން. އެއީ ގިނަ ކައުންސިލްތަކެއް ބައިވެރިވާ އެސޯސިއޭޝަނަކަށް ވީމަ، ސިޔާސީ ޕާޓީތަކަށްވުރެ ބޮޑުވާނެ އެހެން ބޭފުޅުން ފާހަގަކުރި ގޮތަށް. އަދި މީގަ މުހިއްމު ކަމަކީ، މި ޕާޓީ މިހާރު މި އެސޯސިއޭޝަން ބަދަލުވެގެން މި ދަނީ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް މުޅި ރާއްޖެ ތަމްސީލްވާ، އަދި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ބައިވެރިވާ ގޮތަށް ރާއްޖޭގެ ތަރައްގީ އެކުލަވާލައިގެން ކުރިއަށް ގެންދެވޭނެ ޕްލެޓްފޯމަކަށް ބަދަލުވެގެން މި ދަނީ. އޭގެ މާނަޔަކީ، އެންމެހާ ދިވެހި ރައްޔިތުންނާ ކުލަބް ޖަމިއްޔާތަކާ ޕާޓީތަކާ އަދި ސަރުކާރާ ހުރިހާ އެންމެ ބައިވެރިވެގެން މި ކުރިއަށް ދެވޭނެ ގޮތަށް ނިޒާމް ބަދަލުވެގެން ދާނެ. ދެން ބައެއް ބޭފުޅުން ނުވަތަ އަޅުމެންގެ ތެރޭ އަޑުއިވިގެން ހިނގައްޖެ މި އަންހެންވެރިންގެ ބައިވެރިވުން ކުޑަވެގެން ދާ ވާހަކަ. ނުވަތަ ބައިވެރިވުން ނެތިގެން ދާ ވާހަކަ، ނުވަތަ ޖެހިލުންވާ ވާހަކަ. އަސްލު އަޅުމެންނަށް ބައެއް ކަހަލަ ކަންތައްތަކުން ބަލާލާ އިރުގަ، ދިވެހި އަންހެން ކަނބަލުންގެ ބައިވެރިވުމަކީ ވަރަށް ފުރިހަމަކޮށް، ވަރަށް ޖޯޝާ ފޯރީގަ ބައިވެރިވެފަ ހުރިތަން އެބަ ފެނޭ. މިސާލަކަށް ބުނާނަމަ، ގައުމު ބިނާކުރުމުގަ އެ އުފުލަން ޖެހޭ އަޑު އުފުލުމުގަ. އެހެންވީމަ، މިކަމަކީ ވެސް މިއަދު ވަރަށް މުހިއްމު އެއްކަމެއް ކަމަށް ދެކި، މީގަ މި އެސޯސިއޭޝަންގަ ބައިވެރިވުމަކީ ދިވެހި އެންމެހާ ކަނބަލުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން ހިންގުމަށް ފައިސާ ނެތް ވާހަކަ ކޮންމެސް ވަރަކަށް ނުވަތަ ބަޖެޓު ނެތިގެން ދާ ވާހަކަ އެބަ ދެކެވޭ. އެއީ ހަގީގަތެއް. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ އުފެދިފަވާ ސިޔާސީ ޕާޓީތަކަށްވުރެ މުހިއްމޭ މި އެސޯސިއޭޝަނަށް ދައުލަތުގެ ތެރެއިން ފައިސާ ހަމަޖެހި، އަދި މި އެސޯސިއޭޝަން ހިންގޭނެ ފުރުސަތެއް ކޮންމެ ސަރުކާރަށް އޮތްކަމުގަ ވީނަމަވެސް ލިބިގެން ދިޔުން. ސަބަބަކީ، މުޅި ރާއްޖެ ތަމްސީލްކުރާ، ރާއްޖެ ބިނާކުރެވި ވާހަކީ އެންމެ ރަނގަޅު ހިޔާލު އެއްވެސް ކުލަޔަކަށް ފިކުރަކަށް ނެތި، ގައުމު ބިނާކުރުމުގަ އެންމެ ރަނގަޅު ބަސް ބުނަން މިއަދު މި އެސޯސިއޭޝަން އޮތްކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ޗެއާޕާސަން. އަޅުގަނޑު ހަމަ ކަމެއް ފާހަގަކޮށްލަން މައިކް މި ހޯދީ. ނިމިދިޔަ އަހަރުގަ ހިންގުނު ބައެއް ޕްރޮގްރާމްތައް ދެން އަޅުގަނޑާއެކު ހަމަ ބޯޑް މެމްބަރުންގެ ގިނަ ބައިވެރިން ބައިވެރިވި. މި ނިމިދިޔަ އަހަރަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ޖަމިއްޔާއެއްގެ ސިފައިގަ އެންމެ ބޮޑަށް މި ޖަމިއްޔާއިން ހިނގި އަހަރު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިނގޭތަ؟ ފުރަތަމަ އެމްއެލްސީއޭ އުފެދުނު ގޮތް ހަމަ ގައިމުވެސް މެމްބަރު ކައުންސިލްތަކަށް އިނގޭނެ. އެންމެ ފަހުން އައްޑޫގަ މި ބޭއްވި ކޮންފަރެންސްގެ އަޅުގަނޑުމެން ވަރަށް ޑީޓެއިލްކޮށް ކިޔާދިނީ. އެންމެ ބޮޑު އެއް ސްޓްރެންތެއް ގޮތަށް ބަޝީރު އަޅުގަނޑު ފާހަގަކުރާނެ މީގަ މީ ރާއްޖޭގެ ވަކި ހިސާބަކަށް ނިސްބަތް ނުވާ ހުރިހާ ހިސާބެއް ތަމްސީލު ކުރާ، ހުރިހާ ސަރަހައްދެއް ތަމްސީލު ކުރާ ބޮޑު ބޮޑީއެއް މި ބޮޑީއަކީ. އިނގޭތަ؟ އެއީ ވަރަށް ބޮޑު ސްޓްރެންތެއް. ދެން މި ބޯޑު މެމްބަރުންގެ ތެރޭގަ ތިބޭ ހުންނަ، ދެން މި ޖަމިއްޔާ އުފެއްދުމުގަ މި އުޅުނީ ސިޔާސީ ފަރާތްތައް. ސިޔާސީ ގޮތުން ހަރަކާތްތެރިވާ ފަރާތްތައް. އެކަމަ އަޅުގަނޑުމެން ހަމަ ޗެއާޕާސަންއާ އަޅުގަނޑާ މި ވަކި ސިޔާސީ ފިކުރެއް. އަޅުގަނޑުމެން ހަމަ މި އުތީމު ރައީސް އަދި ލާމު ރައީސް އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ފައިސާއާ ކުޅެން ހުންނާނެ ހަމަ ޕީއެންސީ ފަރާތެއް. މީ ވަކި ސިޔާސީ ފަރާތަކާ ގުޅުން ހުރި މި ބޮޑީއެއްވެސް ނޫނޭ، ޖަމިއްޔާއެއްވެސް ނޫނޭ މީކީ. އިނގޭތަ؟ އެއީ ވަރަށް ބޮޑަށް ކައުންސިލްތަކުން މި ވިސްނަން ޖެހޭނެ ކަމެއް. ދެން ފައިނޭންޝިއަލީ މި ހާމަކަން ތަންކޮޅެއް ކުޑަކަމަށް މިތާނގަ ފާހަގަ ކުރެވޭ އެބަ. ދެއްތަ؟ އަޅުގަނޑަށް ހީވަނީ މި ކޮންފަރެންސްގަ މި ނިމިދިޔަ އަހަރުގެ ހަމަ ބަޖެޓް، މި އޮޑިޓް ރިޕޯޓް ވެސް އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތަށް ތި ހުރިހާ ފަރާތްތަކަށް ހާމަވެގެން ވެސް ދާނެ. ދެން މި ނިމިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް މި ހިންގުނު ޕްރޮގްރާމްތައް އައިއާރްއައިއާ އަދި މި އެކި ފަރާތްތަކާ އެއްކޮށް މި ހިންގުނު ޕްރޮގްރާމްތައް އައްޑުއަތޮޅުގަ އަޅުގަނޑުމެންނަށް ބޭއްވިއްޖެ މި ލޯކަލް ޕާލިމެންޓެއް ވެސް. އިނގޭތޯ؟ ވަރަށް ގިނަ ފުރުސަތުތަކެއް އެތައް ފަރާތްތަކަށް ލިބިގެން ދިޔަ ފޯރަމެއް އެ ފޯރަމަކީ. އުތީމުގަ އަޅުގަނޑުމެންނަށް ފޯރަމެއް ބޭއްވިއްޖެ. އިނގޭތޯ؟ ފުވައްމުލައް ސިޓީގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާ ބައްދަލުވުންތަކެއް ކުރެވުނު، ބާ އަތޮޅުގަ ކުރެވިއްޖެ. ރާއްޖޭގެ ހިސާބުތަކުގަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެކެވިއްޖެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގަބޫލު ކުރުމަކީ، މި ލާމަރުކަޒީ ނިޒާމްގެ ޗެމްޕިއަންކަން ހޯދާކަށް އެއްވެސް ސިޔާސީ ޕާޓީއަކުން މަސައްކަތެއް ކުރާކަށް ނުވެސް ޖެހޭނެ، ނުވެސް ނެތް ކުރެވޭކަށެއް. އީވަން އެމްޑީޕީއަކަސް، ޕީއެންސީއަކަސް، ޕީޕީއެމްއަކަސް އެއްވެސް ބަޔަކަށް ނެތް މީގެ ޗެމްޕިއަންކަން ހޯދާކަށް މަސައްކަތް ކުރެވޭކަށެއް. މި ޖަމިއްޔާއިން ކުރި މަސައްކަތެއް ނޫނިއްޔާމު ނޯންނާނެ ފެންނާކަށެއް. މީ އެންމެ ހައްސާސް ދަނޑިވަޅު. އެތައް ފޯރަމްތަކެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަން ނުޖެހޭ ވާހަކަތަކެއް އެބަ ދައްކާ. ނިޒާމީ ވާހަކަތަކެއް، މި ނިޒާމަށް ބަދަލު ގެންނަ ވާހަކަތަކެއް އެބަ ދެކެވޭ. މި ފޯރަމްގެ ބޭނުން ހިފަންވީ މާދަމާޔަށްވިޔަސް ދެން މާ ދުރު މުސްތަގްބަލަކަސް އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ ނިޒާމް ދިފާއު ކޮށްގެންނޭ، މި ނިޒާމުގެ ހިންގުން ހަރުދަނާ ކޮށްގެންނޭ އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ނިޒާމު ހަރުދަނާ ކުރެވޭނީ. މީ ގުދުރަތީ ގޮތުން އުފެދިފައި ވަރަށް ރީތި ޖަޒީރާ ގައުމެއް. އަތޮޅު ވަންތަކަން ގެއްލުވާލާ، ރަށުގެ ބާރުވެރިކަން ގެއްލުވާލީމާ ދެން ވާނީ ކިހިނެއްތޯ؟ މިހާރު ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެސްގެން ނޫނީ މި ހިންގުމުގެ ނިޒާމަކަށް މި އެ ބޭނުންވާ ބަދަލުތަކެއް ގެނެވޭކަށެއް ނެތް. ގާނޫނު އަސާސީއަށް ބަދަލު ގެންނައިރު ދެން ވިސްނަންވީ ކޮންކަމަކަށްހޭ؟ ގާނޫނު އަސާސީއަށް ބަދަލު ގެންނައިރު ދެން ވިސްނަންވީ ދެން އަންނަ ރައްޔިތު މަޖިލީހެއްގަ އެ މެޖޯރިޓީ އަޅުގަނޑުމެން އަނެއްކާ މި ރިކަވަރ ކުރާނެ މެޖޯރިޓީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ހެއްޔޭ؟ ސިޔާސީ ވާހަކައެއް، މައްސަލައެއް ނެތް. އެކަމު މި ޖަމިއްޔާގެ އެންމެ ބޮޑު އަމާޒަކަށް ހަދަންވީ ހުރިހާ ކައުންސިލްތަކެއް. މިހާރު އަޅުގަނޑުމެންނާއެކު 39 ކައުންސިލް މަސައްކަތް ކުރިޔަސް މައްސަލައެއް ނޫން. 80 ކައުންސިލުން މިތަނަށް ހާޒިރުވުމަކީ މި ޖަމިއްޔާއަށް އޮތް އިތުބާރު ފެންނަ ކަމެއް. އެކި އެކި ސަބަބުތަކާ ހުރެ ޖަމިއްޔާގެ މެމްބަރު ކައުންސިލަކަށް ނުވެދާނެ. އެކަމު އަޅުގަނޑުމެންގެ އިންފުލުއެންސް އެއަށްވުރެ މާ ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ނިމިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އައިއާރްއައި އެއްކޮށް ކުރެވުނު މަސައްކަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެކި ކައުންސިލްތަކަށް ރީޗް ވި މިންވަރު ވެސް އަޅުގަނޑަކަށް ވަކި ގޯހެއް ނޫން. އަޅުގަނޑުމެން މިތާނގަ ބޯޑުގެ މެމްބަރުން މަސައްކަތް ކުރަނީ މި ހަމަ ޕާޓް ޓައިމް ކޮށް ކުރާ މަސައްކަތެއް އެ ބޭފުޅުންގެ އިންޓްރެސްޓް އެކަމަށް ހުރީމަ. އެހެންވީމަ އިތުރަށް އަޅުގަނޑުމެން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިސާލަކަށް އަޅުގަނޑުމެން މި ނަގާ ފީ ސްޓްރަކްޗާ އަޅުގަނޑުމެން ބަދަލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އެޑްވޮކަސީ ރަނގަޅު ކުރުމަށްޓަކާ ދެން ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އަންހެނުން މީގަ ބޮޑަށް ޝާމިލް ކުރުވުމަށްޓަކާ ދެން ކުރެވޭނީ ކޮން ކަންތައްތަކެއްތޯ؟ ބޮޑަށް ކޮމިއުނިޓީ. މި ލާމަރުކަޒީ ނިޒާމަށް ގެންނަ ބަދަލުތަކުގެ ވާހަކަ ދައްކާއިރު، މި ހަމައެކަނި މި ބަދަލުތަކުގެ ވާހަކަ ވެސް މި އިނގެނީ ލާމަރުކަޒީ ނިޒާމަށް ކިރިޔާ ވެސް އިންޓްރެސްޓް ހުންނަ ފަރާތަކަށް. ނޫން ފަރާތަކަށް ނޭނގެ. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންޖެހޭނެ، އަޅުގަނޑުމެން މަސްއޫލިއްޔަތަކަށް ވެސް ވާންޖެހޭނެ މުޅި ކޮމިއުނިޓީ ސަރުކާރަކުން، ކޮންމެ ސަރުކާރެއްކަމުގަ އެ ސަރުކާރަކަށް ގެންނަން ޖެހޭ ބަދަލެއްތޯ ރައްޔިތުން ގަބޫލު ކުރުވުން ވެސް. އޭގެ ފުރިހަމަ ޒިންމާ އޮތީ މި ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަނުގަ ކަމުގަ އަޅުގަނޑު ހުދު ގަބޫލު ކުރާތީ އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. މި ކުރަން މި އުޅެނީ ވަރަށް ކްރިޓިކަލް ކަމެއް. އޭގެ ފުރިހަމަ ޒިންމާޔާ ފުރިހަމަ މި ޝާމިލްވުން މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަން ނަގަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ބަލާނަން ވީހާވެސް ކުރުކޮށް އެއްޗެއް ފާހަގަކޮށްތޯ. ދެން މި މިތަނުގަ ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ޖަމިއްޔާގަ މެމްބަރު މަދު ވާހަކަ ފާހަގަކުރި. ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި ހިސާބަށް މި ޖަމިއްޔާ ގެނައުމުގަ ކުރުނު މަސައްކަތު ހުރިހާ ހިސާބެއްގަ މަސައްކަތް ކުރުނު މީހުން ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު މި ޖަމިއްޔާގަ މި މަސައްކަތް ކުރަނީކީ، މިހާތަނަށް މަސައްކަތް ކުރީކީ މެމްބަރުން އިތުރުކުރ، އަޅުގަނޑު މިއަށް ބައިވެރިވި އިނގޭތޯ. އަޅުގަނޑު ބައިވެރިވީ ހަމަ މީތީގަ މި ރަނގަޅު ކަންތައްތަކެއް މީގެން ފެނުނީމަ. ދެން އިސްމާއިލްގެ ވާހަކަ ފާހަގަކުރި ގޮތުން މި ކީއްވެގެންތޯ އަޅުގަނޑު މެމްބަރުން އިތުރުކުރަން މަސައްކަތް ނުކުރަނީ. ހަގީގަތުގަ އަޅުގަނޑު މި ހިލޭ ސާބަހަށް މި ޖަމިއްޔާގަ މަސައްކަތް ކުރަނީ. އިނގޭތޯ. އަޅުގަނޑަށް އެއްޗެއް ލިބިގެނެއް ނޫނޭ މަސައްކަތް ކުރަނީ. އަޅުގަނޑަށް މިއަދުވެސް މުހިއްމު މިތާ ހުރުމަށްވުރެ ހާލި ފޯރަފުށީގަ ހުންނަން. އިނގޭތޯ. ރޭގަވެސް މިސާލަކަށް މެމްބަރަކަށް އަޅުގަނޑު ކައުންސިލަރަކަށް ވެފަ އަޅުގަނޑުގެ ޕީއާރް ވަރަށް ރަނގަޅު ކުރަން ބޭނުންވާތީ ރައްޔިތުންނަށް ދައްކަން. އިއްޔެގަ އަޅުގަނޑު ހޯރަފުށީގަ ހުންނަމަ އަޅުގަނޑުގެ އަތޮޅު ކައުންސިލް ޕޭޖުންނާ ހޯރަފުށީ ކައުންސިލް ޕޭޖުން ފެންނާނެ ހަތްކޮޅުގަ އަޅުގަނޑު ގޮއްސަ މުބާރާތެއް ފަށާތަން. އަޅުގަނޑަށް ވަރަށް މުހިއްމު އޭތި. އެކަމު އެއަށްވުރެ އަޅުގަނޑު މިތާ މި ހުރީ ކީއްވެ؟ މި ކޯސްގަ މަސައްކަތް ކުރަން. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން ފީއެއް ނަގައިގެން، ޗަންދާއެއް ނަގައިގެން، އަޅުގަނޑަށް އެއްޗެއް ލިބޭތީ ކުރާ ކަމެއް ނޫނޭ. މާދަމާ މަގާމު ދިޔާމަސް ނިމުނީ. އެހެންވީމަ އަޅުގަނޑަށް މިތަނުގަ ފާހަގަ ނުކުރި ކަމެއް ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން މި ޖަމިއްޔާގަ ކުރި މަސައްކަތެއް، އަޅުގަނޑު ކުރި މަސައްކަތެއް ފެންނާކަށް ނެތް. އިނގޭތޯ؟ ތިބޭފުޅުން މިތާ ފާހަގަކުރިއިރު ކޮބާހޭ ޖަމިއްޔާ ތެރޭގަ އަޅުގަނޑު ކުރި މަސައްކަތް ފެންނަން އޮތީ ކިހިނެއްތޯ؟ އެހެން މިތަނުގަ ފެންނާނެ، މިތަނަށް އައިސް ތިބި އެންމެންނަކީ އަސްލު މި ޖަމިއްޔާގަ މަސައްކަތް ކުރާ މީހުން ގޮތެއް. އެކަމު މި ޖަމިއްޔާ ފެށުނިގެން މި ހިސާބަށް މިއަދާ ހަމައަށް އައިރު އަޅުގަނޑު ކުރި މަސައްކަތް ފެންނާކަށް ނެތޭ. އެހެންވީމަ އަޅުގަނޑު އެދެން އަސްލު މިތަނުގަ ތިބޭފުޅުން ލިޔަން ވެސް، ލިޔެ ބާއްވަން ވެސް، މިހާތަނަށް ކުރި މަސައްކަތްތައް ފެންނާނެ ގޮތަށް އަދި ކުރިއަށް އޮތްތާގަ މިތާ މީހަކު މަސައްކަތް ކުރާކަމަށް ވަންޏާމު އެކަން ފެންނާނެ ގޮތަކަށް އޮތުން. އެހެންވީމަ ތާރީހުގަސް އެބަ އެނގެންޖެހޭތާ އަޅުމެން މި މަސައްކަތް ކޮށްފަ އޮތްކަން. އަޅުގަނޑުގެ މި އަނބިދަރިންނަށް އާއިލާ މީހުންނަށް ނޭނގޭނެ މި ޖަމިއްޔާގަ އަޅުގަނޑު މަސައްކަތެއް ކޮށްފަ އޮތްކަމެއް. އަޅުގަނޑުގެ އަތޮޅު މީހުންނަކަށް ނޭނގޭ އަޅުގަނޑު މިތާ މަސައްކަތެއް ކުރާކަމެއް. އެހެންވީމަ މިތަނުގަ އަޅުގަނޑު މި ހޭދަކުރާ ވަގުތަކީ ބޭކާރު ވަގުތެއް ގޮތަށް ގިނަ މީހުންނަށް ފެންނާނެ. އެހެންވީމަ މި ރަނގަޅަށް ކުރޭ މަސައްކަތެއް ވެއްޖާމު މިތަނުގަ މެމްބަރުން އިތުރުކުރަން އެންމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ އެކަން ކުރަން އެބަޖެހޭ. ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެކަން ފާހަގަކޮށް އެކަމު މިތަނުގަ އަޅުގަނޑު މި ޕޮއިންޓަކީ މެމްބަރުން ގޮތުގަ އަދި ތިބޭ މީހުން މަސައްކަތެއް ނުކުރޭ. އިނގޭތޯ؟ އަޅުގަނޑު ހާލިފުގަ މަސައްކަތް ކުރަނީ އަޅުގަނޑު މި އެމްއެލްސީއޭ މެމްބަރެއްގެ ހައިސިއްޔަތަކަށް ވުރެ ބޮޑަށް ގައުމީ މަސައްކަތެއް ގޮތުގަ މަސައްކަތް ކުރަނީ މެމްބަރުން މީގަ ބައިވެރި ކުރަން. އެހެންވީމަ މިތަނުގަ އެބަތިއްބޭ އެކަން ކުރެވޭނެ މީހުން ވެސް، މިތަނުގަ އެބަތިބި މި ޖަމިއްޔާގަ ނެތް އަތޮޅުތައް ވެސް އެބަތިބި. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ނާޒުކު ވާހަކައެއް. ގިނަ މީހުން ޝައުގުވެރިއެއް ވެސް ނުވޭ މިކަން ކުރާކަށެއް. ބޭނުންވަނީސް މިއަށް ހުރަސްއަޅަން. އެ ހަމަ މި ގޮތް މި ކަންތައްތައް ވީމަ. އެހެންވީމަ އަޅުގަނޑު މިތާ ހާލިފު މި ވޮލީ މުބާރާތް ދޫކޮށްލާ މިތާ ހުރީމަ އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑު ތުރެޓެއް އޭގަ. އިނގޭތޯ؟ އެކަމު ވެސް އަޅުގަނޑު މިތާ މިހިރީ މި ގައުމީ މަސައްކަތެއް މި ފާހަގަކޮށްލަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ އެންމެން ބައިވެރިވުން އަދި ބައިވެރިވަންޏާ މެމްބަރުން ވެސް ހަމަޔަށް ބައިވެރިވުން. ތެންކް ޔޫ މޫސަ. ވަރަށް ކުރުކޮށް ހަމަ މޫސަ އެ ފާހަގަކުރި ވާހަކަ ކުރިން ފާހަގަކުރަން ބޭނުންވި. މި އެސޯސިއޭޝަން އުފެދިގެން މިއަދާ ހިސާބަށް އައިރުގަ މި މޫނުތައް ބަލާލީމަ ފެންނަން މިހިރީ މި އަތޮޅު ރައީސުންގެ ޕަރފޯމަންސް. އަތޮޅު ރައީސުން މިއަދު އަތޮޅު ކައުންސިލްތައް އުވާލާތީވެ އަފްރާ ވަރަށް އަޑު ހަރުކޮށް ވާހަކަ ދައްކާ. އެކަމަކު މިފަދަ ޕްލެޓްފޯމަކަށް ހުރިހާ އަތޮޅެއްގެ އަތޮޅު ރައީސުން ނައިސްގެން މިއުޅެނީ ކީއްވެތޯ؟ މި ސުވާލު ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އަޅުން ބޭނުންވެ ކުރަން. މޫސަގެ މަސައްކަތާ، އަފްރާގެ މަސައްކަތާ، މި ސިޔާންޓޭއާ ބައްޓޭގެ ފަރާތުން އައިސް ތިބި ރައީސުން ނޫނިޔާ މިތާކު އަސްލު ހަގީގަތުގަ ފެންނާކަށް ނެތް. ދެން ހާދާލުން އެބައުޅޭ. އެހެންނަމަވެސް އަތޮޅު ރައީސުން މީގެ ތެރެއަށް ނައިސް، އަތޮޅު ރައީސުން އަތޮޅުގަ ހުރި އެހެން ރަށްރަށަށް މި ވާހަކަ ނުދައްކާ، އެންމެ ފުރަތަމަ މަތީ ލޭޔާއިން މި ވާހަކަ ނުދައްކާތީވެ ކަމަށް އަޅުގަނޑު މި ގަބޫލުކުރަނީ މި އެސޯސިއޭޝަންގެ މެމްބަރުންގެ އަދަދު މަދުވެ މިގޮތަށް މިކަން މި އޮތީ. އެހެންނަމަވެސް ހަމަ މިކަން ކުރެއްވި ރައީސުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަތޮޅު ރައީސުން ގޮތުގަ ތިއްބެވި ބޭފުޅުން، އެބޭފުޅުންގެ އަތޮޅުގެ ރަށްރަށުގެ ރައީސުންނާ ކައުންސިލްތަކާ ވާހަކަ ދައްކާ މި ޖަމިއްޔާ މެމްބަރުން އިތުރުކޮށްދީފަ އެބަހުރި. އެކަމަށްޓަކާ އެބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން އަޅުގަނޑު މި ފުރުސަތުގަ ބޭނުން މި ހިފީ. އަދި މިއަށް ނައިސް ތިބި އަތޮޅު ރައީސުންނަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވީ. ތިބޭފުޅުންގެ ނަށޭ ބޮޑު ގޮންޖެހުން. އޭރުވެސް އަޅުގަނޑު ބުނި. އޭރުވެސް އަޅުގަނޑު ބުނަމުން އައި މުހައްމަދު ބަޝީރަށާ، ސިޔާންޓޭއަށާ، އަފްރާޔަށާ، މޫސަޔަށާ، މި އަތޮޅު ރައީސުންނަށޭ. އަދި މި ދެންވެސް އިން އަތޮޅު ރައީސަކަށޭ. އަޅުގަނޑުމެންނަށްވުރެ ކުރިން ތިބޭފުޅުންނަށޭ އަންނާނެ ތުރެޓެއް. އެދުވަސް މިއަދު މި އައީ. ދެންވެސް ހޭއަރާގެން އަތޮޅު ރައީސުން އަވަހަށް އައިސް މީގެ ތެރޭ ވަންނަންވީ. މިކަން ކުރަންޏާމު އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަންވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަނެއް މި ގުރޫޕުގަ ރަނގަޅަށް ޑިސްކަސް ނުކޮށް ކަންނޭނގެ ޕޭޕަރު ހުށަހެޅީ. ސްވޮޓް އަނެއް އެނަލިސިސްގެ މަޝްވަރާ މި ނިންމާލީ. އިނގޭ އެކަމަކު މިއަދު ހުރިހާ މެމްބަރުންނަށް ޚާއްޞަކޮށް އަޅުމެން މިދިޔަ އަހަރު ތައްޔާރުކުރި އެކްޝަން ޕްލޭން، މި އެނުއަލް ޖެނެރަލް މީޓިންގ ފާސްކުރާ އެކްޝަން ޕްލޭން ފޮނުވާނަން. ފޮނުވާއިރުގަ މި ނޯޓްސް މިއަދު މި ފާހަގަކުރި ކަންކަން ނޯޓާ އެއްކޮށް ފޮނުވާނެ. އެހެންވީމަ ދެން ވޯޓު ދޭއިރު ނުވަތަ އެކްޝަން ޕްލޭނެއް ފާސް ކުރާއިރު ވަރަށް ބޮޑަށް އުއްމީދު ކުރާނެ ދޯ އެ ތަންފީޒު ކުރަން މިހާރާ ދެން ކުރިއަށް އޮތް އަހަރަށް. ދެން މިހާރު މިތިބަ މެމްބަރުންނާ އެއްކޮށް އަދި ދެ އަހަރެއްވަރު މީތި އަސްލު ހިންގޭ. އެއީ، އަނެއް މިއަންނަ އަހަރުގެ އަނެއް ފައިނޭންޝަލް އަހަރު ފެށުނަސް އަދި އަޅުގަނޑުމެން މި ކޮންޓްރިބިއުޓް ކުރާ ފައިސާ ހަމަ ދެވޭނެ. އެހެންވީމަ އަދި ދެ އަހަރު ހިންގޭ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން ހިންގެންޏާ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އަދި އެ ޖެނެރަލް އޭޖީއެމް، އޭޖީސީ ބޭއްވޭނެ ކަމަށް. އަދި ހިސާބަށް ދާއިރުގަ މިދިޔަ އަހަރު އަދި އެސްޓަބްލިޝް ކުރި ޖަމިއްޔާއެއް ވީމަ ތިބޭފުޅުންގެ ތި ކޮމެންޓްސްއާ މިއަހަރު ފާސްކުރަން މިއުޅޭ މި އެކްޝަން ޕްލޭނަށް މިއެއްޗިއްސަށް ރިއާޔަތްކޮށްފަ އެއް އަހަރު ހިންގާފަ އަދި އިތުރު އެއް އަހަރު ހިންގޭއިރުގަ ހަގީގަތުގަ ބައިވަރު ކަންކަން މުޅި ނިޒާމުގަޔާ ކައުންސިލްތަކަށް ބައިވަރު ތްރެޓްސްއާ އުނދަގުލާ ނިޒާމް ފުރޮޅުމާ މިކަހަލަ ބައިވަރު ކަންކަން އަންނާނެ. އަޔަސްވެސް އެންމެން އެއްކޮށް މަސައްކަތްކޮށް ވާހަކަ ދައްކާ ސަރުކާރާ ވެސް އަދި އެހެން އިދާރާތަކާ ވެސް ނެގޯޝިއޭޓް ކުރެވޭ، ފަންކްޝަން ކުރާ ބޮޑީއެއް ގޮތުގަ މި ބޮޑީ އިދާރާއެއް ގޮތުގަ، އިންސްޓިޓިއުޓް ގޮތުގަ ހިނގާވަރު އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެހެންނަމަވެސް މިތާނގަ ގިނަ ވާހަކަޔަކީ ހަގީގަތު ތިބުނާހެން އަޅުގަނޑުމެންގެ އިންފްލުއެންސާ މިއްޗީ ނެތްވާ. އަޅުގަނޑު އުންމީދު ކުރަނީ އަސްލު އެއީ މި އަޅުގަނޑުމެން އިތުބާރު ކުރާކަށް އަސްލު ނުޖެހޭ އެއް އަހަރަކު. އެމަ އެވީ ދުވަސްކޮޅަކީ ވަރަށް ބޮޑު ވީކްނަސްއެއް އެހާ ކުރު މުއްދަތެއްގަ. އަދި މިދިޔަ ތިން ދައުރުގައި އުފައްދަން އުޅެ ނޫފެއްދިފަ އޮތުމަކީ ވެސް ކޮންމެސް ކަހަލަ ހަގީގީ ޗެލެންޖެއް މީގަ އޮންނާތީ ނުވެ އޮންނަ ކަމެއްތާ ދެއްތޯ. އެހެންމަ އޭއްޗިހި ކޮންސިޑަރޭޓް ކޮށްފަ މި އެއްވެސް ބޭފުޅަކު ނާއުއްމީދު ވާހަކަ ދެއްކީއަކީ ނޫން އިނގޭތޯ. އެހެންނަމަވެސް ވަރަށް ބޮޑު އުއްމީދު އަނެއް އޮތް ހަރަކާތަކީ މި ސުވޮޓެއް ހަދާއިރުގަ މިކަހަލަ ކޮމެންޓްސް ހުންނަން ޖެހޭނެ، ހުންނާނެ. އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. މި އެކްޝަން ޕްލޭނާ ހަމަޔަށް ދާއިރު އަދި ކޮންފަރެންސް ނިމޭއިރު ރަނގަޅު އަމާޒަކަށް ދަތުރު ކުރެވޭ ހިސާބަށް އަޅުމެންނަށް ނިންމުންތަކާ އެއްޗެއް ނިންމިފަ ހުންނާނެކަން އުއްމީދު ކުރަން. އަދި ކުރިއަށް